กว่าเฮาสิมาฮอดโรงยางก็คือเกือบ 9 โมงพุ้นเด้ ปานนั้นเฒ่าแก่นัดบ่ายโมงว่ะทุกคน เฮาต้องมาเอายางลงก่อนบ่ายโมงเด้ มันสิทันอยู่บ่ มาฮอดก็เกือบ 9 โมงแล้วเด้ ผ่าแดดมาอีก ฮอดก็ฮอด แดด 9 โมงหั้นนะทุกคน มันเผามานำทาง โอ้ย เป็นตาอีตนเจ้าของ มาฮอดแล้วก็ฟ้าวเข้าโรงยางค่ะ อีพ่อกำลังเอายางลงอยู่ อีพ่อน่ะมาก่อนทุกคน บักอ้ายมาส่งอีพ่อก่อน แล้วก็กลับไปเอาลิง เรื่องของเรื่องกลัวมันสิช้าหั้นนะ เพราะว่ารถซาเล้งของเฮามันเพเนาะจ้ะ มันมาบ่ได้ มาฮอดแล้วก็เตรียมอุ่นท้องอุ่นไส้ก่อนเด้ เพราะว่าเราหิวอะนะทุกคน เรายังไม่ได้กินข้าวเช้าเลย บ่ได้เฮ็ดของกินเช้าเด้ เพราะว่าเฮาสิมาซื้อเอาทางหน้า โชคยังดีทุกคน ยังเข้าข้าง ยังมีของอยู่ของกินอยู่ตามแคมทาง แม่นซั่นแหละสิได้แต่ติบข้าวหั้นแหละพายมามื้อนี้หั้นนะ ในระหว่างที่กินข้าวนั้น ข้าวอีพ่อก็บ่กินเด้ บ่กินกะซ่างเนาะ ลิงสิกินผู้เดียวทุกคน ลิงหิวแหม ในระหว่างที่ลิงกินข้าวอยู่หั้น เพิ่นก็พากันเอายางลงสองพ่อลูก ไคแน่แต่รอบนี้นะบ่ได้หยิบทุกคน เก็บใส่เก็บใส่ รอบที่แล้วที่เฮาขายสหกรณ์ก็คือได้หยิบเนาะจ้า แต่ว่ารอบนี้เราไม่ขายสหกรณ์แล้วเด้ เฮาสิไปขายอยู่หั้น รอบที่แล้วขายอยู่สหกรณ์หั้นทุกคน มันหลุดอยู่หั้นอยู่บาทหนึ่ง ฟังเบิ่งว่าบาทหนึ่งเนาะ ก็บ่หลวงบ่หลายเนาะทุกคน แต่ว่ามันหลายโลก็หลายบาทเด้ล่ะ ก็คือจั่งว่าหั้นละ ยางพาราของเฮารอบนี้นะ 1,100 พุ้นเด้ เดี๋ยวมาถ่าเบิ่งนำกันเด้อว่า 1,100 นะมันสิได้จักโล ในความโชคดีของมื้อนี้ก็คือฮ้อนอยู่ทุกคน แต่ว่าในโรงยางนะบ่ฮ้อนปานใด บ่แม่นหยังเด้ เพราะว่ามันมีแผ่นยางบังแดดอยู่ทางเทิง ผ่านไปประมาณชั่วโมงกว่า เฮาก็แล้วชั้นที่สองแล้วเด้ ชั่วโมงกว่าพุ้นเด้ทุกคนเอ้ย บ่แม่นน้อยๆ เด้นี่ ก็ยังดีคือที่ว่าหั้นแหละ ก็คือเก็บใส่เก็บใส่ คันแม่นว่าได้หยิบก็คือยังบ่ทันได้แล้วดอกปานนี้ พุ้นเด้นี่ มีการทักทายกล้องอีกพุ้นนะ ยิ้มใส่ทุกคนจักหน่อยว่าซั่น พอทุกคนยิ้มใส่คืน ยิ้มใส่ปุ๊บก็หันหลังใส่ปั๊บ สิเห็นเขาเจ้ายิ้มใส่คืนอยู่บ่ล่ะ แม่นไผยิ้มใส่ก็บอกแหน่เด้อว่ายิ้มใส่อยู่ หลังจากที่แล้วชั้นที่สองแล้วก็มาต่อชั้นที่สามเด้ เป็นชั้นสุดท้ายแล้ว เป็นการเปิดแสงแดดลงมาแล้ว บัดทีนี้ทุกคนฮ้อน บาดนี้ ถิ่มลงถิ่มลงนะจ๊ะ กองกระจะกระจ่างแม่ทุกคนอยู่ทางลุ่มนะ โอ้ย ละนี่ละนาด ด้วยความที่ว่ามันสูง มีคนถามอยู่ว่าเป็นหยังคือเฮ็ดโรงยางสูงแท้ ก็คือบ่จักนำเฒ่าแก่แหม เฒ่าแก่ก็ย้านแต่แผ่นยางมันจุกันเลยเนาะจ๊ะ ก็เลยเฮ็ดสูงๆ ไว้ แล้วก็เพราะความมันสูงนี่แหละทุกคน เวลาที่ถิ่มแผ่นยางลงมา มันก็เลยกองกันละนี่ละนาด ลงมาแล้วก็มาจับแยกอีก ก็เสียเวลาไปอีก โอ้ย คนแฮงใจจดใจจ่ออยู่อยากแล้วหั้นนะ เพราะว่า 11 โมงครึ่งแล้ว ย้านเรามาตรงเวลาเป๊ะๆ หั้นนะทุกคน รอบก่อนเรามาก่อนเวลาอีก แต่ว่ารอบนี้ก็เลยเผื่อๆ เวลาไว้เนี่ยจักหน่อยเนาะจ้า บาดแล้วสุดท้ายเฮาก็แล้วก่อนที่เฒ่าแก่สิมา นี่ล่ะทุกคน ยาง 1,100 เนาะจ้า นั่งถ่าอยู่แป๊บหนึ่งเนาะจ้า หึงเติบทุกคน เกือบเป็นชั่วโมง และแล้วเฒ่าแก่ก็มาเรียบร้อยเนาะจ้า ก็พากันขนขึ้นรถ ก็มีคนมาซอยอยู่สองคนเนาะจ้าทุกคน ซอยกันขนขึ้นรถหั้นนะ ก็ขอบใจซุมอ้ายๆ เพิ่นหลายเนาะจ้า ที่มาซอยขนขึ้นรถมื้อนี้ เดี๋ยวเฮามาลุ้นกันอีกทีว่าสิได้น้ำหนักเท่าใด แล้วก็ราคาเท่าใด